2018 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ އިދިކޮޅު އެމްޑީޕީގެ ފަރާތުން ބައިވެރިވާ ކެންޑިޑޭޓެއް ހޮވުމަށްޓަކާ ރިޔާސީ ޕްރައިމަރީއެއްގެ ލޭބަލް އަޅުވައިގެން ގާނޫނާ ގަވާއިދާ ޚިލާފު ހަރަކާތްތަކެއް ބުދަ ދުވަހު އެ ޕާޓީން ވަނީ ކުރިޔަށް ގެންގޮސްފަ. ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ކުރިޔަށް ގެންދިޔަ އެ ޕްރައިމަރީ ހުއްޓުވާ، ގާނޫނު ތަންފީޒު ކުރުމަށް ފުލުހުން ބުރަ މަސައްކަތްތަކެއް ކޮށްފައިވާއިރު، އިލެކްޝަންސް ކޮމިޝަނުން އެ ޕްރައިމަރީ ބަލައިނުގަންނަ ކަމަށް އެ ކޮމިޝަނުން ވަނީ ވިދާޅުވެފަ. ޗެނަލް 13އަށް މައުލޫމާތު ދެއްވަމުން އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރު އަޙްމަދު އަކްރަމް ވިދާޅުވީ، އެމްޑީޕީން ބޭއްވި ރިޔާސީ އިންތިޚާބު އެ ކޮމިޝަނުން ބަލައިނުގަންނަ ކަމަށާ، އެ ޕާޓީއާ މެދު އަޅާނެ ފިޔަވަޅެއް އަންނަ އާދިއްތަ ދުވަހު އެ ކޮމިޝަނުން ނިންމާނެ ކަމަށް. އެމްޑީޕީގެ ރިޔާސީ ޕްރައިމަރީ އީސީން ބަލައިނުގަންނަ ސަބަބެއް ކަމަށް އަކްރަމް ވިދާޅުވީ، އެ ޕްރައިމަރީއަކީ ރާއްޖޭގެ ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ބޭއްވި ޕްރައިމަރީއަކަށް ވުމުން ކަމަށް. އެގޮތުން އެކަމަށް އެދި ފޮނުވި ސިޓީގައި އީސީން ވަނީ، ރާއްޖޭގެ ޖަލުތަކާ ޕެރޯލް ގާނޫނަށް ގެނެވުނު ފުރަތަމަ އިސްލާހުގެ 32 ވަނަ މާއްދާގެ ދަށުން، ޖަލުތަކާ ޕެރޯލް ގާނޫނަށް އިތުރުކޮށްފައިވާ 63 ވަނަ މާއްދާގައި ސިޔާސީ ޕާޓީއާ ޖަމިއްޔާތަކުގެ އާންމު މެމްބަރެއްގެ ހައިސިއްޔަތުން ނިސްބަތްވުން ފިޔަވާ އެއިން ތަނެއްގެ މަސްއޫލުވެރި ފަރާތެއް ގޮތުގަ ހުރުމާ، އެތަންތަނުން ހިންގާ އެހެން ހަރަކާތްތަކުގައި ބައިވެރިވުމުގެ ހައްގު ހުކުމް ތަންފީޒު ކުރަމުންދާ މީހުންނަށް ލިބިފައި ނުވާ ކަމަށާ، ހުކުމް ތަންފީޒު ކުރުމަށްޓަކާ ޖަލުގަ ބަންދުކުރެވިފައިވާ މުއްދަތުގަ އެ ފުރުސަތު ނުލިބޭނެ ކަމަށް. ނަޝީދުގެ މައްޗަށް ޓެރަރިޒަމްގެ ކުށް ސާބިތުވެ، 13 އަހަރުގެ ޖަލު ހުކުމެއް އެމަނިކުފާނުގެ މައްޗަށް ކޮށްފައިވާއިރު، ގައިދީއެއްގެ ނަން ހިމަނައިގެން ރިޔާސީ ޕްރައިމަރީއެއް ކުރިޔަށް ނުގެންދިއުމަށް ސިވިލް ކޯޓުން ވަނީ ވަގުތީ އަމުރެއްވެސް ނެރެފަ. އަދި އެމްޑީޕީން ގާނޫނާ ޚިލާފަށް ކުރިޔަށް ގެންދިޔަ އެ ހަރަކާތް ހުއްޓުވަން ސިވިލް ކޯޓުން ވަގުތީ އަމުރެއް ނެރުމާއެކު، އެ ޕާޓީން ޕްރައިމަރީއަށް ބެހެއްޓި ވޯޓް ފޮށިތަކެއް ކަމަށް ބުނާ ފޮށިތައް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ވަނީ ގެންގޮސްފަ. ސިޔާސީ ޕްރައިމަރީއަކާ ގާތްވެސް ކުރާވަރުގެ ފެންވަރެއް ނެތް އެ ހަރަކާތުގަ ޕްރައިމަރީގަ ވޯޓުލަނީ ކަމަށް ބުނެ ސިމެންތި ގަށާ މެޝިނަށާ ޑަބިޔާ މެޓާ ހުސްކުރި ފުޅި ފަދަ ތަކެއްޗަށްވެސް އެ ޕާޓީގެ މެމްބަރުން ވަނީ ވޯޓުލާފަ.